คำว่ามหา ก็แปลว่าใหญ่ แปลว่ากว้าง แปลว่าขวาง หาแนวเปรียบประดุจ หาแนวเปรียบปานบ่ได้ คำว่าชาติ หมายถึงการเกิดหรือการกำเนิด ชาติใหญ่ๆ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา รวมกันแล้วแปลว่าบุญมหาชาติ คือเป็นบุญที่ยิ่งใหญ่ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ซึ่งเพิ่นได้เสวยชาติเป็นพระโพธิสัตว์ คือเป็นพระเวสสันดรในสมัยครั้งนั้น ได้ทำสัตมหาทานทุกสิ่งทุกอย่าง ทานได้แม้กระทั่งลูกเต้า ทานได้แม้กระทั่งเมีย แม้แต่ชีวิตเลือดเนื้อเชื้อไขของพระองค์ พระองค์ก็ทานได้คือกัน นั่นคือชาติสุดท้ายขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ฉะนั้น เพิ่นกล่าวไว้ว่าญาติโยม โยมพ่อโยมแม่ผู้ใดได้ร่วมกันรับฟัง และได้ร่วมกันบำเพ็ญทั้ง 13 กัณฑ์พันพระคาถาบ่หนีไปหนีมาแล้ว ผลหรืออานิสงส์ที่ญาติโยมจะได้รับ คือเมื่อเฮาละจากโลกนี้ไปแล้ว สิได้เกิดร่วมศาสนาของพระศรีอริยเมตไตรโย หรือพระศรีอารย์ที่จะลงมาตรัสในศาสนาในยุคต่อไป ซึ่งศาสนาของพระศรีนี้ ทุกคนที่ลงมาเกิดจะเป็นคนบุญ ตลอดถึงจะได้สดับรับฟังพระสัทธรรมเทศนาของพระองค์ และจะบรรลุเป็นพระอรหันตผล อาจจะบ่มีคนง่อยเปี้ยเสียขา บ่มีคนพิกลพิการทุพพลภาพ มีแต่คนครบอาการ 32 มีแต่ผู้หน้าตาสดใส บ่มีศัตรูคู่อาฆาต มีแต่ความปรองดองสมัครสมานสามัคคีกัน จะบ่มีภูเขาลำเนาไพร แผ่นดินจะเรียบราบเป็นนากอง เพิ่นว่า ในศาสนาของพระศรี ฉะนั้นตั้งจิตตั้งใจในการสดับรับฟัง เปรียบประดุจคือจั่งมื้อวานนี้เฮาไปแห่ไปเชิญพระเวส เปรียบคือว่าเฮาคือหว่านพืชลงแล้วในพื้นแผ่นดิน มื้อนี้เป็นมื้อเก็บเกี่ยวผลผลิต เก็บเกี่ยวเอาต้นทุนคุณบุญกุศล เก็บเกี่ยวเอาคุณงามความดี ฉะนั้นตั้งจิตตั้งใจเนาะ เอา ฉะนั้นมื้อนี้ ก่อนสิเข้าสู่เรื่องสู่ราว เรื่องเวสสันตราชดำหกกษัตริย์ ซึ่งในการเทศน์ตั้งแต่ 1 2 3 ธรรมาสน์ขึ้นไป จำเป็นจะต้องบอกว่าพระคุณเจ้าแต่ละรูปแต่ละองค์ เพิ่นพำนักพักพิงอยู่ไส มาจากวัดใด มื้อนี้สิมอบหน้าที่ฉันทานุมัติให้เพิ่นรับตำแหน่งอย่างนี้ การแสดงธรรมมื้อนี้ ฉะนั้น บัดนี้กระผมหรืออาตมาภาพก็สิเป็นผู้แจกผู้แบ่งสืบต่อไป พระเดชพระคุณที่อยู่ด้านขวามือของอาตมาภาพ เพิ่นมีนามปรากฏในทางพระพุทธศาสนา เรียกว่าท่านพระครูสุวรรณศิลโสภณ ปัจจุบันเพิ่นก็เป็นเจ้าอาวาสวัดหนองสารา ต้นตำรับเจ้าสำนักเทศน์เสียงวาทศิลป์เสียงธรรม เจ้าคณะตำบลนาสะไม้ อำเภอเมือง จังหวัดยโสธร สำหรับมื้อนี้สิมอบหน้าที่ให้เพิ่นรับตำแหน่งในหน้าที่ของสักกรินทร์อินตาเทวราช ประทานพรทิพย์ 10 ข้อ 10 ประการ ให้แก่พระนางผุสดี ช่วงต่อลงไปก็รับหน้าที่ของพราหมณ์ทั้งแปด ขอสร้างปัจจยนาคนาเคนกับองค์พงเพเวสสันดร รับหน้าที่ของพ่อใหญ่พราหมณ์ชูชก รับหน้าที่สลับสับเปลี่ยนกันจนจบเรื่องจบธรรม ได้ไปแล้วหนึ่งหน้าที่แล้ว ส่วนครูบาอาจารย์อยู่ด้านซ้ายมือของอาตมาภาพ มีนามปรากฏในทางพระพุทธศาสนา เรียกว่าท่านพระอาจารย์มะลิ เสียงเสน่ห์ ปัจจุบันเพิ่นก็พำนักพักพิงอยู่ที่วัดบรรณาจารย์ ตำบลนาสะไม้ อำเภอเมือง จังหวัดยโสธร สำหรับมื้อนี้สิมอบหน้าที่ให้เพิ่นรับหน้าที่ในช่วงแรก เป็นองค์พงเพเวสสันดร ประธานสร้างปัจจยนาคนาเคน ให้แก่พราหมณ์เมืองกรุงกราช แต่ก็รับหน้าที่ในการต่างๆ สลับสับเปลี่ยนหมุนเวียนกันจนจบเรื่องจบราว ได้ไปแล้วสองรูปสององค์แล้วเนาะ ส่วนอาตมาภาพผู้พากย์ผู้เว้า ผู้มีปัญญาน้อยค่อยปัญญาลง มีนามปรากฏในทางพระพุทธศาสนา เรียกว่าพระอธิการธีรพล พลวัฒโน ปัจจุบันก็เป็นเจ้าอาวาสวัดบ้านดอนเขือง ตำบลไซมูล อำเภอไซมูล จังหวัดยโสธร สำหรับมื้อนี้ก็สิรับหน้าที่ในช่วงแรกเป็นพระนางผุสดี ขอพระพรทิพย์ 10 ข้อ 10 ประการจากสักกลินอินทาเทวราช ช่วงต่อลงไปกะสิรับหน้าที่ร่วมพราหมณ์เมืองกลึงกราช ขอสร้างปัจจยนาคนำเคน กับองค์พระเวสสันดร รับหน้าที่ของพระนางมัทรี รับหน้าที่ในการต่างๆ สลับสับเปลี่ยนกันจนจบเรื่องจบลำ อีพ่ออีแม่เหลียวขึ้นมาก็อย่าเพิ่งว่าเด้อ นางเอกห่ามันยังมาอ้วนตายห่ามันเต็มเลยว่า เดี๋ยวขึ้นมาเป็นคือหุ่นดีหุ่นงาม แต่ว่าจังซั่นเด้อ เอาบัดนี้ก็สิเข้าสู่เรื่องสู่ราวเนาะ โดยเฉพาะว่าอาจารย์แม่ครูสุดใจกับอาจารย์วุฒิศักดิ์ เพิ่นก็บุญบ้านใดเห็นไปสู่บ้านเนาะ นี่คือสายบุญเนาะ สายบุญอุปถัมภ์ค้ำชูพระพุทธศาสนา ให้เจริญเจริญ อายุมั่นขวัญยืน สุขภาพแข็งแรงเด้อ อาจารย์ทั้งสองก็ได้ เอาบัดนี้เพื่อบ่เป็นการเสียเวลา กะสิจับสำเนาเข้าสำนวน หันเข้าสู่เรื่องสู่ราว บัดนี้จับเรื่องเข้าประวัติเก่าภาษาโทก